0866회 심 부전과 신 부전으로 인한 기침 해소 치료 사음침법 제1증 열담의 편에 제시된 요법 대돈 소충보 태백 태계사 중에서 태계를 태연으로 잘못 표기하여 태연을 태계로 바로 잡습니다. 오기를 지적해 주신 간음자님께 감사드립니다. 삼두인 침구요결 제10장 해수문, 지난 시간은 제1증 열담에 토론했고요. 이번 시간은 두 번째증 간풍수, 견증 습이 간에 제한 것이니 기침을 하면 양협이 아파서 전측 움직일 수가 없어, 걸을 수가 없어. 그러한 증을 호소할 때는 슬관 곡천을 휙 비껴서 침을 넣고 대던 용천을 보하고 태백태충을 사하라 했는데, 지난 시간에 말씀드린 대로 결론적으로 이건 삼두인의 글이 아니에요. 간풍수는 간정격을 적용해야 됩니다. 간정격은 음곡 곡천을 보하고 경고중봉을 사합니다. 사암사께서는 해수의 특수한 병증을 실증적으로 논하신 겁니다. 사암사부님께서는 무엇인가 보셨는데 실증적으로 보신 거예요. 과학적으로 판단하신 거예요. 무엇을 보셨을까요? 간풍수에서 무엇을 보셨을까요? 간풍수, 간, 리버, 풍, 바람 맞으셨군요. 바람 부는 날이면 언덕에 올라 그 바람 말고 그대 이름은 바람 그것도 아니고, 여기서 풍이란 병원성 병인을 말합니다. 그리고 기침, 이것은요 간기능 부전으로 인한 해수예요. 간기능 부전으로 인한 해수. 간풍수에서 습이 간에 제한 것이니 무슨 의미인지부터, 습이 간에 제한 것, 습. 여기서 습은 간흉수를 말합니다. 간기능 부전으로 인해서 복수가 찰 수 있잖아요. 그 복수 때문에 생긴 폐의 흉수. 간 때문에 폐에 물이 고였다. 그걸 보신 거예요. 헤파틱 하이드로도락스, 이것은 간흉수라는 말인데요. 간흉수는 다른 이유, 즉 심장, 폐 또는 흉막질환이 없는 간경변증 환자에서 흉수가 있는 것을 말합니다. 간성흉수증은 간경화 환자의 약 5에서 15%에서 발생합니다. 흉막 삼출이라는 게 있죠. 플루럴 이퓨전, 즉 폐에 물이 고이는 것. 폐는요, 폐를 덮고 있는 막이 있고 바깥막, 그리고 폐와 면에 있는 안쪽 막이 있어요. 그걸 흉막이라고 하거든요. 흉막 안에는 정상 흉수가 10ml에서 20ml 정도가 들어 있습니다. 그래서 폐가 수축, 팽창, 수축, 팽창, 호흡력을 발휘할 때, 그럴 때 마진을 정해주는 역할을 해요. 폐, 너는 여기까지 부풀을 수 있어. 폐, 너는 여기까지 축소할 수 있어. 그 마진이 흉막을 통해서 조절돼요. 그런데요, 간 부전으로 인해서, 대표적인 병증 간경변으로 인해서 흉막에 물이 500cc까지 찰 수 있대요. 간 때문에. 다시 읽어드리죠. 간흉수는 다른 이유, 즉 심장, 폐 또는 흉막질환이 전혀 없어요. 폐질환도 없어, 심장질환도 없어. 그런 사람이 간기능 부전 때문에 폐에 물이 찬 것을 간흉수라 한다. 간경변증 환자에서 흉수가 있는 것을 간흉수라고 한다. 간성흉수증, 그것은 간경화 환자에서 볼 수 있다. 이렇게 간 때문에 흉막에 물이 고일 수 있다. 물주머니가 형성될 수 있다. 500cc까지 찰 수 있다. 그러면 이번엔 해하면 양협이 아프다. 그래서 걷기도 힘들다. 기침을 할 때 양쪽 갈비뼈가 그득하고 아파. 걸을 수도 없어. 움직일 수도 없어. 해하면 양협이 아파서 움직이기 어렵다. 무슨 뜻입니까? 어떤 병증과 관련이 있습니까? 복수가 있는 흉수 환자는 500ml의 적은 체액으로도 심각한 증상, 예를 들어 숨가쁨, 기침, 저산소 혈증이 나타날 수 있습니다.
정상적인 흉막에서는 10mm에서 20mm, 최대 50mm까지도 찰 수 있대요. 그런데 그 상도를 벗어나면 그게 풍선이 돼요. 그리고 그래비티, 중력으로 그 풍선에 물이 고이는 것은 밑에서 점점 처지잖아요. 그걸 늑막염이라고 합니다. 그런데 그 늑막염, 즉 흉막염이 되면 이와 같이 폐가 쪼그라들어요. 그러니 틈을 쉴 수가 있나? 천식을 바라고 기침을 바라게 되지요. 그런데 복수가 있는 흉수 환자, 간경변으로 인해서 500ml의 적은 체액으로도, 아니 500ml가 적은 거야? 그런데요, 폐부전으로 인한 흉막 삼출액은요, 즉 폐 때문에 생긴 흉막에 물이 고이는 경우는 우측 삼출액은 최대 2000cc에서 3200cc까지 발견되고요, 좌측 삼출액은 2300cc에서 1500cc까지. 이것은 많은 환자들을 보고 낸 통계예요. 다시 읽어드리죠. 복수가, 즉 간질환 때문에 복수가 있는 흉수 환자는 500ml의 적은 체액으로도 심각한 증상, 숨가쁨, 기침, 저산소 혈증이 나타날 수 있다. 사암도님께서는 이걸 보신 거예요. 또 다른 원인, 문맥 고혈압, 즉 간문맥 고혈압, 폐합병증, 간과된 대상부전호흡 곤란 등 간질환의 폐침범은 간폐증후군, 간문맥 고혈압 및 간흉수, 이 세 가지 주요한 항목으로 구성됩니다. 여기 문맥 고혈압, 이것은 간문맥. 우리가 먹은 모든 음식의 영양분은 결국 간으로 모아집니다. 간은 위, 비장, 소장, 대장에 수많은 정맥과 연계되어 있어요. 그 정맥에 흡수된 영양분은 전부 간으로 올라가죠. 이걸 가리켜 리버 포털 베인이라고 합니다. 그런데 이 리버 포털 베인이 간 경변 또는 기타 간 기능 부전 때문에 역류할 수가 있어요. 그럼 역류하면 이와 같이 우리혈이 생깁니다. 정맥류가 생겨요. 하지 정맥류와 같은 똑같은 그러한 모습이 위장관 내에서 발견됩니다. 그리고 비장이 부어요. 이것을 가리켜 동의학에서는 흉엽고만이라고 하고, 그리고 간 문맥이 역류될 때 소장 대장에 정맥류가 생긴 것, 그래서 복진을 해보면 우들두들 만져지는 것, 그것은 도핵승기탕증 또는 계지복용환증의 소복급결이라고 합니다. 그런데 사암도인께서는 간기능 부전에 의한 간풍수가 있다, 그걸 보신 거예요. 습이 간에 제한 것, 그렇습니다. 여기서는 간 자체의 습이 고였다 이 말이 아니고 간 문제 때문에 기침을 바라는 흉막 삼출이 생겼다. 물론 흉막 삼출은 폐질환 때문에 생긴다, 대부분. 그렇지만 간 기능 부전 때문에 흉막에 물이 고인 것, 그것을 습이 간에 제했다, 이렇게 말씀하신 거예요. 그리고 양협의 통감을 느낀다, 그득하다. 그래서 기침을 하면 양옆구리가 결려서 움직이지 못한다. 사암도인은 흉엽고만 그리고 소복급결, 그러한 병증들을 입체적으로 보신 거예요. 임상으로 확인하시고 아마 또 동물 생체 실험 등등을 통해서 확인하셨을지도 몰라. 수많은 임상을 통해서 확인하신 거예요. 간풍수, 간 때문에 흉막에 물이 고였다. 그로 인해서 숨이 가쁘다. 그리고 간문맥 고혈압 때문에 흉엽고만, 소복급결이 있으면 기침할 수 있다. 의과학적으로 분석하신 겁니다. 음곡 곡천을 보하고 경고 중봉을 사하는 간 정격을 쓰시는 겁니다. 여기 슬관, 곡천, 대던, 용천, 태백, 태충, 이건 잊어버리시고, 방이 번잡한 건 사암도인의 글이 아니다, 이렇게 보시면 돼요. 후인들이 첨삭 한 거예요. 하필이면 그 부분에 간 정격, 그것이 탈락되고 없어졌어. 그래서 후인들이 보충한 거예요. 그러면 다음 시간에는 세 번째 증, 습이 폐에 제한 것이니 해하면 가쁜 소리가 나며 심하면 피를 뱉는 증을 호소한다. 마황탕증. 이것은 이어지는 시간에 보내드립니다. 시청해 주심에 감사드립니다. 고맙습니다.